ครับ แคว้นล้านนาโบราณนั้นมันกว้างใหญ่ไพศาลนะครับ นับตั้งแต่สุโขทัยนี่นะครับ ไปจ๋นเถิงปู๊นนะครับ สิบสองปันนาเมืองจีนปู๊นนะครับ หันก่อ มีหลายเผ่าพันธุ์นะครับ ตี้เปิ้นอาศัยอยู่ในแคว้นนี้นะครับ อย่างเช่น ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ เปิ้นใจ๊ภาษาเขียนเดียวกั๋นนะครับ แบบเดียวกั๋นนะ คืออักขระล้านนานะครับ อักษรล้านนาเนี่ยนะครับ สำเนียงก๋านอู้นะ มันก็อาจจะผิดเพี้ยนกั๋นไปนิดๆ นะครับ ฟังกั๋นฮู้เรื่องอยู่นะครับ หันก่อ มันก็อย่างว่านะครับ มันเมินแล้วนะครับ มันผ่านมาเดี๋ยวนี้มันแปดรุ่น เก้ารุ่น 10 รุ่นเข้าไปแล้วนะครับ หันก่อ มันก็อย่างว่านะครับ ป๋ายๆ ไปแล้วมันก็ บ่าเดี่ยวนี้มันโฮะกั๋นไปหมดแล้วครับ มันบ่ฮู้ใผเป๋นใผนะครับ เหล่าใดเป๋นเหล่าใดหมู่ มันโฮะกั๋นไปหมดแล้วนะครับ ผสมปนเปกั๋นไปหมดแล้ว เป๋นล้านนาแล้วนะครับ ส่วนใหญ่มันก็เป๋นอันมันโฮะกั๋นนะครับ ส่วนอันเผ่าพันธุ์หลักๆ มันก็ยังปอมีอยู่นะครับ มันก็ไปมีอยู่ แต่มันก็มีเป๋นป๊อก เป๋นป๊อกน้อยๆ นะครับ หันก่อ อันเฮาเปิ้นถ่ายทอดภาษาล้านนากั๋นมาก็ต๋ามสายนะครับ บ่าเดี่ยวมัน เฮาไปหันว่า เอ๊ะ กำนั้นมันใผเขียนแบบอั้น ใผคนนี้เขียนอย่างอี้ เออ ผิดๆ ถูกๆ อย่างนี้ได้ เฮาไปว่ากั๋นตวยนะครับ เฮามาวิเคราะห์กั๋นต๋ามหลักภาษาล้านนาไปเลยนะครับ มันจะผิดจะถูกแล้วก็ว่ากั๋นไปนะครับ วันนี้มันจะเถิงกำว่ากานะครับ กานะครับ กานี่บางครั้งมันเป๋นกำถามนะครับ ไปไหนมากา กา มันก็กา มันก็อย่างนี้นะครับ เยียะกิ๋นกา หันก่อ กาเนี่ยมันเป๋นกำถามนะครับ กา บางทีมันก็เป๋น บางทีมันเป๋นอย่าง เอ๊ะ ไปนั่งกาประตู๋น่ะ มันก็หมายว่าเป๋นกั๊กนะครับ มานั่งกา นั่งเกิ่งก๋าง นั่งกาประตู๋ นั่งขวางประตู๋นั่นนะครับ หันก่อ มันก็มีหลายแบบนะครับ กานะครับ เฮาว่ากาแล้วนะครับ กามันตั๋วเสียงสามัญนะครับ เพราะฉะนั้นเฮาจะต้องใจ๊ตั๋วกะนะครับ หันก่อ ตั๋วกะ เสียงสามัญนะครับ เสียงสามัญ เสียงโทปกตินะครับ เสียงตรีนะ ใจ๊ตั๋วกะนะครับ เสียงเอกนะครับ เสียงโทพิเศษ เสียงจัตวา หื้อใจ๊ตั๋วกะนะครับ หันก่อ ต้องอย่างอี้นะครับ ภาษาล้านนานะครับ มันก็ว่ากั๋นไปนะ กานะครับ ใจ๊ตั๋วกะนะครับ กะนะครับ กาก็ไม้ก๋า หันก่อ ง่ายก็ครับ ไม้ก๋านะ แล้วก็ไอ้กำนี้เปิ้น อันนี้มันกาแล้วนะครับ อ่านว่ากาได้แล้วนะครับ ต๋ามหลักภาษาล้านนานั่นน่ะ เปิ้น อันนี้ก็ได้แล้วนะ กา แต่ต๋ามหลักภาษาล้านนา เปิ้นก็ อันเปิ้นว่านะครับ ตั๋วกะนะครับ ตั๋วกะ ตั๋วบะนะครับ ตั๋วตะ ตั๋วทะ ตั๋ววะนะครับ เปิ้นหื้อใจ๊ไม้ก๋าโว้งนะครับ ตั๋วกะ หันก่อ อันตั๋วกะเป๋นตั๋วนึ่งนะ เปิ้นหื้อใจ๊เป๋นตั๋วไม้ก๋าโว้งนี่นะ กา หันก่อ กา หันก่อ ก็สุดแล้วแต่ บางครั้งเฮาไปหันตี้เปิ้นเขียนกั๋นโบราณ เปิ้นก็ใจ๊ไม้ก๋าน้อยอี้ก็มีนะครับ หันก่อ อันเปิ้นใจ๊ไม้ก๋าโว้งอย่างอี้ก็มีนะครับ เพราะฉะนั้นเฮาก็บ่ฮู้ว่าแล้วนะ ก็หยวนๆ กั๋นไปนะครับ แต่ส่วนใหญ่แล้วมันจะต้องใจ๊ไม้ก๋าโว้งนะครับ ไม้ก๋าโว้งนะครับ ส่วนน้อยเนี่ย มีส่วนน้อยนะครับ เป๋นตี้เปิ้นใจ๊ไม้ก๋าน้อยเนี่ยนะครับ อันก็สุดแล้วแต่เฮาเอาอนุโลมนะครับ อนุโลมจะใจ๊แบบใดก็ได้ก็แล้วแต่นะครับ แต่ควรนะครับ ควรจะใจ๊ไม้ก๋าโว้งนะครับ เพราะว่ามันไปต๋ามหลักก๋านของภาษาบาลีล้านนานะครับ อันนี้ฮะ มันก็เอาละ เอา เฮาบ่ยากนะครับ ก็มีอยู่สองแบบนี้นะฮะ เอาอนุโลมหื้อกั๋นก็แล้วกั๋นนะครับ ทีนี้มาเถิงว่าเฮาจะเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็ อันนี้มันยากกว่านี้นะครับ เพราะว่าภาษาล้านนาของเฮาเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันบ่ได้ใจ๊ในตางราชก๋านมาเมินแล้วนะครับ แหมว่าเฮาจะไปอธิบายความหื้อคนอื่นน่ะได้ฮู้ได้หันตวย เฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเขียนนะ เปิ้นฮ้องว่าปริวรรตนะครับ ผมเองเนี่ยผมได้ใจ๊หลักก๋านปริวรรตภาษาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านตี้เอาภาษาไทยมาปริวรรตเขียนเป๋นภาษาล้านนาเนี่ย กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ หันก่อ แบบตี้นึ่งนั่นน่ะ เปิ้นจะเอาไว้เขียนหลักศิลาจารึกนะครับ เอกสารสำคัญสำคัญในโบราณนะครับ หันก่อ อันนั้นก็ว่ากั๋นไป เฮาบ่ได้ใจ๊นะครับ เฮาบ่ได้ใจ๊ เฮาบ่อู้เถิงแล้วนะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองนั้นน่ะ เปิ้นบอกว่าเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนานะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระมันบ่ตรงบ่ตัดกั๋นก็เอาภาษาไทยเป๋นหลักนะครับ แต่เวลาอ่านนั้นต้านจะต้องอ่านเป๋น นึกเสียว่าไอ้กำหมู่นั้นเป๋นภาษาล้านนานะครับ อักขระล้านนานะครับ ต้องใจ๊หลักก๋านของภาษาล้านนาอ่านนะครับ ไม่อั้นคนทั่วไปตี้บ่ฮู้ภาษาล้านนาไปอ่านมันจะผิดเพี้ยนสำเนียงนะครับ เอามาดูเลยนะครับ เอามาดูเลยนะครับ เอามาดูก่อนนะครับ ตั๋วกะนะครับ เปิ้นใจ๊ตั๋วคอควายเทียบมาเป๋นนะครับ หันก่อ คนทั่วไปมาอ่าน เอาไม้ก๋าก่อนนะครับ ไม้ก๋านะครับ ไม้ก๋ากับสระอา ใช่ไหม เนี่ย คนทั่วไปมาอ่านเนี่ย อ่านว่าคา อย่างเงี้ย มันบ่ใจ้นะครับ หันก่อ ต้านต้องฮู้ว่าอันนี้มันเป๋นตั๋วกะนะครับ ไม้ก๋านะครับ ต้องอ่านว่ากานะครับ บ่ใจ้คานะครับ กา หันก่อ ต้องอ่านอย่างอี้นะครับ หันก่อ มัน อ้าว แล้วเปิ้นเขียนไว้อย่างอี้ไว้อะหยังล่ะครับ เปิ้นเอาเขียนไว้อี้เพื่อนะครับ เพื่อหื้อมัน ไอ้ภาษาล้านนาตางบนเปิ้นมันหายไปนะครับ มันบ่มี มันสูญไป เปิ้นก็จะเอาภาษาปริวรรตแบบตี้สองเนี่ยนะครับ ปริวรรตกลับ แบ็กกลับไปเป๋นภาษาล้านนาตางบนปู้น หันก่อ เปิ้นก็เอาอย่างอี้นะครับ หันก่อ เพราะฉะนั้นไอ้แบบตี้สามนั้นมันเป๋นเสียงกำอู้นะครับ เดี๋ยวก็ว่ากำนะครับ อันตั๋วกะนะครับ หันก่อ อันนี้ตั๋วกะนั่นก็ใจ๊คอควายมาเขียนเหมือนกั๋น หันก่อ อันไม้ก๋าวง ไม้ก๋าวง ไม้ก๋าน้อยกับสระอานี่นะครับ หันก่อ ตั๋วตี้สองก็เขียนได้อี้ หันก่อ เขียนว่าคา คานะครับ แต่อ่านออกเสียงมันต้องอ่านว่ากา กานะครับ หันก่อ กา กานะครับ อันนี้คือหลักก๋านของแบบตี้สองนะครับ อันแบบตี้สามนั้นนะ เปิ้นบอกหื้อฟังเอาเสียงภาษา หลักก๋านนะครับ ฟังเอาเสียงภาษาล้านนาตางบนเปิ้นนะ เปิ้นว่าจะใดมา เปล่งเสียงออกมาอย่างใดนะ อู้ออกมาอย่างใดนะครับ เอาภาษาไทยสะกดเขียนไปอย่างนั้นนะครับ ก็บางครั้งสระหรือไม้มันบ่ตรงบ่ตัดกั๋นก็สามารถบูรณะกำศัพท์ได้นะครับ แม่ อ๋อ ไม่ใช่ ไม่ใช่ โทษที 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 แบบตี้สามนี่ฟังนะ เอาภาษาไทยเขียนไปเลยนะครับ เอา โอเค เอามาว่าเลย กา ได้ยินว่ากาแล้วนะครับ กาไม่ต้องเอากอไก่เขียนนะครับ บ่ต้องมีบูรณะกำศัพท์นะ เอาไทยแล้วนะ ไม่รับ โทษที โทษที เอากอไก่เขียนนะครับ สระอานะ อันนี้กา เนี่ย ได้กาแล้วหันก่อ ได้แล้วหันก่อ กา นะ อันนี้กานะ กา อันตั๋วตี้สองอ่ะ เปิ้นอาจจะออกเสียงว่าอะไร กา กา เนี่ย หันก่อ อันเนี้ยคือกาไทยนะครับ หันก่อ กา เนี่ย นี่กา อันแบบตี้สองแล้วครับ แบบตี้สอง อันนี้มันจะต้องเป๋นตั๋วกะนะครับ ไม้ก๋าอ่านว่ากานะครับ หันก่อ อันนี้ตั๋วกะนะครับ ไม้ก๋าอ่านว่ากานะครับ หันก่อ อย่างเงี้ยนะครับ มันหลักก๋านแบบตี้สองกับแบบตี้สามมันแตกต่างกั๋นนะครับ แบบตี้สองนั้นเปิ้นเอาอักษร ยืมอักษรไทยปรับเปลี่ยนเป๋นอักษรล้านนานะครับ ยืม และเขียนมาประกอบเข้ากับแบบภาษาไทยนะ อันภาษาไทยไอ้แบบตี้สามเนี่ย ปริวรรตแบบตี้สามเนี่ย เปิ้นบอกหื้อฟังเอาเสียงภาษาล้านนาตางบน เปิ้นว่าอย่างใดก็เอาภาษาไทยเขียนไปจะนั้นยังไงแม่ มันก็ว่าอย่างนั้นไงแม่ มันหลักก๋านมันผิดกั๋นนะครับ หันก่อ อันภาษาล้านนามันก็เขียนได้สองแบบอย่างอี้ไงแม่ จะกา กา ใจ๊ไม้ก๋าน้อยหรือไม้ก๋าวงก็สุดแล้วแต่ชอบนะครับ หันก่อ ถ้าเอาหื้อมันถูกหลักแต๊ๆ มันก็ใจ๊ไม้ก๋าวงเลย หันก่อ แต่เฮาก็หันคนบางตี้เปิ้นก็ใจ๊ไม้ก๋าน้อยนะครับ หันก่อ มันก็ เฮาอย่างเงี้ยได้ล่ะครับ เฮาจะว่าเปิ้นผิดเปิ้นถูกก็บ่ได้นะครับ มันก็มีมาตั้งแต่โบราณเหมือนกั๋นนะครับ หันก่อ ครับ ขอฝากกั๋นนะครับ มาฝากไปพิจารณากั๋นนะครับ มาจ้วยกั๋นอนุรักษ์ฮักษากั๋นในภาษาล้านนาของเฮานะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ